Acts chapter 13. Ἔσανται ἐν Ἀντιοκείᾳ κατὰ τὴν οὖσαν ἐκκλησίαν προφῆται καὶ διδάσκαλοι, ὅτι Βαρναβᾶς καὶ Συμεὼν ὃ καλούμενος Νίγηρ, καὶ Λύκιος ὁ Κυρηναῖος, Μαναὴν τῇ Ἡρῴδου τοῦ τετραρχοῦ σύντροφος, καὶ Σαῦλος. Λειτουργούντων δὲ αὐτῶν τῷ Κυρίῳ καὶ νηστεύοντων ἔπεν τὸ Πνεῦμα τὸ ἅγιον· ἀφορίσατε δέ μοι τὸν Βαρναβᾶν καὶ Σαῦλον εἰς τὸ ἔργον ὃ προσκέκλημαι αὐτούς. Τάδε νηστεύσαντες καὶ προσευξάμενοι καὶ ἐπιθύντες τὰς χεῖρας αὐτοῖς ἀπέλυσαν. Αὐτοὶ μὲν οὖν ἐκπεμφθέντες ὑπὸ τοῦ Ἁγίου Πνεύματος κατῆλθον εἰς Σελευκείαν, ἐκέθεν δὲ ἀπέπλησαν εἰς Κύπρον, καὶ γινάμενοι ἐν Σαλαμίνῃ κατήγγειλαν τὸν λόγον τοῦ Θεοῦ ἐν ταῖς συναγωγαῖς τῶν Ἰουδαίων. Εἶκαν δὲ καὶ Ἰωάννην ὑπηρέτην. Διελθόντες δὲ ἄλλην τὴν νῆσον ἄκρι Πάφου εἶδον ἄνδρα τινὰ μάγον ψευδοπροφήτην Ἰουδαῖον, ᾧ ὄνομα Βαριησούς, ὃς ἦν σὺν τῷ ἀνθουπάτῳ Σεργίῳ Παύλῳ, ἀνδρὶ συνετῷ. Οὗτος προσκαλεσάμενος Βαρναβᾶν καὶ Σαῦλον ἐπεζήτησεν ἀκοῦσαι τὸν λόγον τοῦ Θεοῦ. Ἀνθίστατα δὲ αὐτοῖς Ἐλύμας ὁ μάγος, οὗτος γὰρ μεθερμηνύεται τὸ ὄνομα αὐτοῦ, ζητῶν διαστρέψαι τὸν ἀνθούπατον ἀπὸ τῆς πίστεως. Σαῦλος δὲ ὃ καὶ Παῦλος, πλησθεὶς Πνεύματος Ἁγίου ἀτενίσας εἰς αὐτόν, εἶπεν· Ὦ πλῆρες παντὸς δάλου καὶ πάσης ῥαδιουργίας, υἱὲ διαβόλου, ἐχθρὲ πάσης δικαιοσύνης, οὔ παῦσαι διαστρέφων τὰς ὁδοὺς τοῦ Κυρίου τὰς εὐθείας; Καὶ νῦν ἰδοὺ χεὶρ Κυρίου ἐπὶ σὲ, καὶ ἔσῃ τυφλός, μὴ βλέπων τὸν ἥλιον ἄκρι καιροῦ. Παρακρέμα δὲ ἔπεσεν ἐπ᾽ αὐτὸν ἀκλὺς καὶ σκότος, καὶ περιάγων ἐζήτει χειραγωγούς, τάδε ἰδὼν ὁ ἀνθούπατος τὰ γεγονὸς ἐπίστευσεν, ἐκπλησάμενος ἐπὶ τῇ διδαχῇ τοῦ Κυρίου. Ἀναχθέντες δὲ ἀπὸ τῆς Πάφου οἱ περὶ Παῦλον ἦλθον εἰς Πέργην τῆς Παμφυλίας. Ἰωάννης δὲ ἀποκορέσας ἀπ᾽ αὐτῶν ὑπέστρεψεν εἰς Ἱεροσόλυμα. Αὐτοὶ δὲ διελθόντες ἀπὸ τῆς Πέργης παραγίνοντα εἰς Ἀντιόχειαν τὴν Πισιδίαν, καὶ ἐλθόντες εἰς τὴν συναγωγὴν τῇ ἡμέρᾳ τῶν Σαββάτων ἐκάθισαν. Μετὰ δὲ τὴν ἀνάγνωσιν τοῦ νόμου καὶ τῶν προφητῶν ἀπέστειλαν οἱ ἀρχισυναγωγοὶ πρὸς αὐτοὺς λέγοντες· Ἄνδρες ἀδελφοί, ܐτίς ἔστιν ἐν ἡμῖν λόγος παρακλήσεως πρὸς τὸν λαόν λέγεται. Ἀναστὰς δὲ Παῦλος καὶ κατασέσας τῇ χειρὶ εἶπεν· Ἄνδρες Ἰσραηλῖται καὶ οἱ φοβούμενοι τὸν Θεόν, ἀκούσατε. Ὁ Θεὸς τοῦ λαοῦ τούτου Ἰσραὴλ ἐξελέξατα τοὺς πατέρας ἡμῶν καὶ τὸν λαὸν ὕψωσεν ἐν τῇ παροικίᾳ ἐν γῇ Αἰγύπτου, καὶ μετὰ βραχιόνος ὑψηλοῦ ἐξήγαγεν αὐτοὺς ἐξ αὐτῆς. Καὶ ὡς 40 ἔτη κράνων ἐτραπεφόρησεν αὐτοὺς ἐν τῇ ἐρήμῳ, καθηλὼν ἔθνη ἑπτὰ ἐν γῇ Καναὰν κατεκληρονόμησεν τὴν γῆν αὐτῶν, ὡς ἔτησιν 450. Καὶ μετὰ ταῦτα ἔδωκεν κρίτας ἕως Σαμουὴλ τοῦ προφήτου, κἀκήθην ἐτήσαντα βασιλεία, καὶ ἔδωκεν αὐτοῖς ὁ Θεὸς τὸν Σαοὺλ υἱὸν Κὶσ, ἄνδρα ἐκ φυλῆς Βενιαμίν, ἔτη 40. Καὶ μεταστήσας αὐτὸν ἔγειρεν τὸν Δαυῖδ᾽ αὐτοῖς εἰς βασιλέα, ᾧ καὶ εἶπεν μαρτυρήσας· Ἦραν Δαυὶδ τὸν τοῦ Ἰεσσαί, ἄνδρα κατὰ τὴν καρδίαν μου, ὃς ποιήσει πάντα τὰ θελήματα μου. Τούτου ὁ Θεὸς ἀπὸ τοῦ σπέρματος κατ᾽ ἀπαγγελίαν ἔγαγεν τῷ Ἰσραὴλ σωτῆρα Ἰησοῦν. Προσκηρύξαντος Ἰωάννου πρὸ προσώπου τῆς εἰσόδου αὐτοῦ βάπτισμα μετανοίας πάντι τῷ λαῷ Ἰσραήλ. Ὡς δὲ ἐπλήρει Ἰωάννης τὸν δρόμον, ἔλεγεν· Τί ἐμοὶ ὑπαναεῖτέ ἐναι; οὐκ ἐμοὶ ἐγώ, ἀλλ᾽ ἰδοὺ ἔρχεται μετ᾽ ἐμὲ οὗ οὐκ ἐμοὶ ἄξιος τὰ ὑπόδημα τῶν ποδῶν λῦσαι. Ἀνδρεις ἀδελφοί, υἱοὶ γένους Ἀβραάμ, καὶ οἱ ἐν ὑμῖν φοβούμενοι τὸν Θεόν, ἡμῖν ὁ λόγος τῆς σωτηρίας ταύτης ἐξαπεστάλη. Οἱ γὰρ κατοικοῦντες ἐν Ἱερουσαλὴμ καὶ οἱ ἄρχοντες αὐτῶν τοῦτον ἀγνοήσαντες, καὶ τὰς φωνὰς τῶν προφητῶν τὰς κατὰ πᾶν σάββατον ἀναγινωσκομένας κρίνοντες ἐπλήρωσαν. Καὶ μηδεμίαν αἰτίαν θανάτου γείραντες ἐτήσαντα Πιλᾶτον ἀνηρεθῆναι αὐτόν. Ὥστε ἐτέλεσαν πάντα τὰ περὶ αὐτοῦ γεγραμμένα καθηλάντες ἀπὰ τοῦ ξύλου. Ἔθηκον εἰς μνημείον, ὁ δὲ Θεὸς ἔγειρεν αὐτὸν ἐκ νεκρῶν, ὡς ὤφθη ἐπὶ ἡμέρας πλείους τοῖς συναναβάσιν αὐτῷ ἀπὸ τῆς Γαλιλαίας εἰς Ἱερουσαλήμ, οἵτινες νῦν εἶσιν μάρτυρες αὐτοῦ πρὸς τὸν λαόν. Καὶ ἡμεῖς ὑμᾶς εὐαγγελιζόμεθα τὴν πρὸς τοὺς πατέρας ἐπαγγελίαν γενομένην, ὅτι ταύτην ὁ Θεὸς ἐκπεπλήρωσεν τοῖς τεκνοῖς ἡμῶν ἀναστήσας Ἰησοῦν. Ὡς καὶ ἐν τῷ ψαλμῷ γέγραπται τῷ δευτέρῳ, Υἱός μου εἶ σύ, ἐγὼ σήμερον γεγίνηκα σοι. Ὅτι δὲ ἀνέστησεν αὐτὸν ἐκ νεκρῶν, μηκέτι μέλλοντα ὑπιστρέφειν εἰς διαφθοράν, οὕτως εἴρηκεν ὅτι, Δώσω ὑμῖν τὰ ὅσια Δαυῖδ τὰ πιστά. Διὰ τί καὶ ἐν ἑτερῷ λέγει, Οὐ δώσεις τὸν ὅσιόν σου ἰδεῖν διαφθοράν. Δαυῖδ μὲν γὰρ ἰδίᾳ γενεᾷ ὑπηρετήσας τῇ τοῦ Θεοῦ βουλῇ ἐκοιμήθη, καὶ προσετέθη πρὸς τοὺς πατέρας αὐτοῦ, καὶ εἶδεν διαφθοράν. Ὃν δὲ ὁ Θεὸς ἔγειρεν οὐκ εἶδεν διαφθοράν. Γνωστὸν οὖν ἔστω ὑμῖν, ἀνδρεις ἀδελφοί, ὅτι διὰ τούτου ὑμῖν ἄφεσις ἁμαρτιῶν καταγγέλλεται, καὶ ἀπὸ πάντων ὧν οὐκ ἐδυνήθητε ἐν νόμῳ Μωυσέως δικαιωθῆναι. Ἐν τούτῳ πᾶς ὁ πιστεύων δικαιοῦται. Βλέπετε οὖν μὴ ἐπέλθῃ τὰ ἐρρύμενον ἐν τοῖς προφήταις, Ἴδετε, οἱ καταφρονηταὶ, καὶ θαυμάσετε καὶ ἀφανίσθητε, ὅτι ἔργον ἐργάζομαι ἐγὼ ἐν ταῖς ἡμέραις ὑμῶν, ἔργον ὃ οὐ μὴ πιστούσητε, ἐάν τις ἐκδιηγῆται ὑμῖν. Ἰξιόντων δὲ αὐτῶν παρακάλουν εἰς τὸ μεταξὺ σάββατον λαληθῆναι αὐτοῖς τὰ ῥήματα ταῦτα. Λυθείσαις δὲ ταῖς συναγωγαῖς ἐκαλύθησαν παλοὶ τῶν Ἰουδαίων καὶ τῶν σεβομένων προσηλύτων τῷ Παύλῳ καὶ τῷ Βαρναβᾷ, οἵτινες προσλαλοῦντες αὐτοῖς ἔπειθον αὐτοὺς προσμείνειν τῇ χάριτι τοῦ Θεοῦ. Τῷ δὲ ἐρχομένῳ σαββάτῳ σχεδὸν πᾶσα ἡ πόλις συνήχθη ἀκοῦσαι τὸν λόγον τοῦ Θεοῦ. Ἰδόντες δὲ οἱ Ἰουδαῖοι τοὺς ἀχλὺς ἐπλήσθησαν ζήλου, καὶ ἀντέληγαν τοῖς ὑπὸ Παύλου λαλουμένοις βλασφημοῦντες. Παρησιασάμενοι τῇ ὁ Παῦλος καὶ ὁ Βαρναβᾶς εἶπαν· Ὑμῖν ἦν ἀναγκαίαν πρῶτον λαληθῆναι τὸν λόγον τοῦ Θεοῦ. Ἐπεὶ δὲ ἀποθεεῖσθε αὐτὸν καὶ οὐκ ἀξίους κρίνετε ἑαυτοὺς τῆς αἰωνίου ζωῆς, ἰδοὺ στρεφόμεθα εἰς τὰ ἔθνη. Οὕτως γὰρ ἐντέταλται ἡμῖν ὁ Κύριος, Τέθηκα σοι εἰς φῶς ἐθνῶν, τοῦ εἶναί σε εἰς σωτηρίαν ἕως ἐσχάτου τῆς γῆς. Ἀκούοντα δὲ τὰ ἔθνη ἔχαιραν καὶ ἐδόξαζαν τὸν λόγον τοῦ Θεοῦ, καὶ ἐπίστευσαν ὅσοι ἦσαν τεταγμένοι εἰς ζωὴν αἰώνιον. Διεφέρεται δὲ ὁ λόγος τοῦ Κυρίου δι᾽ ὅλης τῆς χώρας. Οἱ δὲ Ἰουδαῖοι παρότρυναν τὰς σεβομένας γυναῖκας τὰς ἱσχήμονας καὶ τοὺς πρώτους τῆς πόλεως, καὶ ἐπήγηραν δίωγμαν ἐπὶ τὸν Παῦλον καὶ Βαρναβᾶν, καὶ ἐξέβαλαν αὐτοὺς ἀπὸ τῶν ὁρίων αὐτῶν. Οἱ δὲ ἐκτιναξάμενοι τὸν κονιαρτὸν τῶν ποδῶν ἐπ᾽ αὐτοὺς ἦλθαν εἰς Ἰκόνιον, ὅτι μαθηταὶ ἐπληροῦντα χαρᾶς καὶ Πνεύματος Ἁγίου.